తెలంగాణ రాష్ట్రంలో కురుస్తున్న భారీ వర్షాలతో హైదరాబాద్-విజయవాడ జాతీయ రహదారిపై రాకపోకలకు అంతరాయం ఏర్పడింది. ఎన్టీఆర్ జిల్లా కీసర టోల్గేట్ సమీపంలోని ఐతవరం వద్ద మున్నేరు ఉప్పొంగటంతో జాతీయ రహదారిపై 5 అడుగుల మేర వరద నీరు ప్రవహిస్తోంది. దీంతో అప్రమత్తమైన పోలీసులు హైవేపై రాకపోకలు నిలిపివేశారు. తాజా పరిస్థితిలో ఆ మార్గంలో కిలోమీటర్ల మేర వాహనాలు నిలిచిపోయాయి. విజయవాడ నుంచి హైదరాబాద్ వెళ్లే వాహనాలను మైలవరం, తిరువూరు, ఖమ్మం మీదుగా కోదాడ వెళ్లేలా మళ్లిస్తున్న పోలీసులు హైదరాబాద్ నుంచి ఏపీ వెళ్లే వాహనాలను కోదాడ, హుజూర్ నగర్, మిర్యాలగూడ మీదుగా వెళ్లేలా చర్యలు చేపట్టారు. హైదరాబాద్-విజయవాడ హైవేపై రాకపోకలు నిలిచిపోవడంతో తెలంగాణ ఆర్టీసీ ప్రత్యామ్నాయ చర్యలు చేపట్టింది. ఈ మార్గంలో రెగ్యులర్ సర్వీసులు రద్దు చేసిన అధికారులు ప్రత్యామ్నాయంగా హైదరాబాద్ నుంచి మిర్యాలగూడ, పిడుగురాళ్ల, గుంటూరు మీదుగా విజయవాడకు బస్సులను నడుపుతున్నారు. ఈ మార్గంలో ప్రతి అరగంటకో బస్సు హైదరాబాద్లోని ఎంబీబీఎస్ నుంచి బయలుదేరుతుందని, ఈ సదుపాయాన్ని ప్రయాణికులు వినియోగించుకోవాలని టీఎస్ఆర్టీసీ ఎండీ సజ్జనార్ ట్వీట్ చేశారు. వర్షాల వల్ల నందిగామ వద్ద ఉన్న మున్నేరు వాగు పొంగిపొందడంతో రోడ్డు పైన 5 ఫీట్ల వాటర్ రావడంతో ఈ హైవే మొత్తం జామ్ అయింది. దాన్ని దృష్టిలో పెట్టుకొని మా పై అధికారుల యొక్క ఆదేశాల మేరకు ఈరోజు కోదాడలో డైవర్షన్ చేసుకొని అన్ని వెహికల్స్ అన్నీ కూడా హుజూర్ నగర్, దాచిపల్లి మీదుగా విజయవాడకి దారి మళ్లించడం జరుగుతుంది. దానిలో భాగంగానే మేమందరం కూడా ఇక్కడ కోదాడ టౌన్ నుంచి ట్రాఫిక్ నుంచి ఇక్కడ డ్యూటీ ఉండడం జరిగింది.